안녕하십니까. 오늘은 통닭 3마리 맛있게 먹어보도록 하겠습니다. 통닭 닭다리 3마리입니다. 오케이. 맛있게 먹도록 하겠습니다. 맛있겠지? 이름은 위대한 닭다리. 일단 다 뜯어놓도록 하겠습니다. 나와라 이 통닭아. 세 번째 닭다리. 와우. 이게 뭡니까 이게? 응? 자, 통닭 닭다리 뜯는 ASMR 시작하도록 하겠습니다. 조금 안 볼 수도 있는데. 맛있네. 땅콩. 포기.
맛있는 통닭, 닭다리. 저도 참 좋아하는데요. 제가 맛있게 먹어보도록 하겠습니다. 하나. 얘기하면서 국물 없어. 이렇게 맛있는 건 처음 먹어봅니다. Very good.
파인애플. 맛있는 동달. 먹어보도록 하겠습니다. 이제 안녕하십니까. 오늘은 위대한 닭다리 먹방이었습니다. 다리가 3개, 매우 큰 닭다리였습니다. 다음 시간에는 더 맛있는 걸로 가지고 오도록 하겠습니다. 좋은 댓글이든 나쁜 댓글이든 댓글 남겨주시면 다음 메뉴 때 반영토록 하겠습니다. 지금까지 뉴칼릭스 TV의 뉴칼릭스였습니다. 감사합니다. Goodbye. To be continued.